بسم الله الرحمن الرحيم. الحمد لله والصلاة والسلام على رسول الله. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފައިވޭ، ޙަރާމް މުދާ ކައިގެން ބޮޑުވާ ކޮންމެ ހަށިގަނޑަކަށްމެ އެންމެ އައުލާވެގެން ވަނީ ނަރަކައޭ. ވީމާ އަޅުގަނޑުމެން މުދާ ހޯދާއިރުގަ ވަރަށް ބޮޑަށް ސަމާލުވާން ޖެހޭ. އަޅުގަނޑުމެން ވަޒީފާ އަދާ ކުރާ އިރުގަ މި އަދާ ކުރެވެނީ ޙަލާލު ރަނގަޅު ވަޒީފާއެއްކަން އަޅުގަނޑުމެން ކަށަވަރު ކުރަން ޖެހޭ. ވިޔަފާރި ކުރާ އިރުގަ ވިއްކެނީ ޙަލާލު ރަނގަޅު މުދާކަން އަޅުގަނޑުމެން ބަލަން ޖެހޭ. އަޅުގަނޑުމެންގެ މުސާރަ ޕެންޝަން ފަންޑުގަ އިންވެސްޓް ކުރެވޭ އިރުގަ، ޝަރީޢާ ޕޯޓްފޯލިއޯއެއްގަ އަޅުގަނޑުމެންގެ މުސާރަ އިންވެސްޓް ކުރެވޭތޯ އަޅުގަނޑުމެން ޔަގީން ކުރަން ޖެހޭ. އަދި އަޅުގަނޑުމެންގެ ފައިސާ އަޅުގަނޑުމެން މި ބެހެއްޓެނީ އިސްލާމިކް އެކައުންޓެއްގަ ކަން އަޅުގަނޑުމެން ޔަގީން ކުރަން އެބަ ޖެހޭ. މީގެ އިތުރުން ކޮންވެންޝަނަލް އިންޝުއަރެންސްގެ ބަދަލުގަ އިސްލާމިކް އިންޝުއަރެންސް އަޅުގަނޑުމެން ޚިޔާރު ކުރަން ޖެހޭ. އަދި މުދަލު ޒަކާތުން އަޅުގަނޑުމެންނަށް ލިބިފައިވާ ފައިސާ އަޅުގަނޑުމެން މުދަލު ޒަކާތުގެ ގޮތުގަ އޭގެ މިންވަރު އޭގެ ޙައްޤުވެރިންނަށް ދޭން ޖެހޭ. އަދި ރިބަވީ ލޯނުތަކުން މުޅިން އެއްކިބާވެ ދުރުހެލިވާން އެބަ ޖެހޭ. މިކަންކަމާމެދު އަޅުގަނޑުމެން ފުންކޮށް ވިސްނާ އަޅުގަނޑުމެންގެ ޢަމަލުތައް އިޞްލާޙު ކުރަމާ ހިނގާ. އެހެން ނޫން ނަމަ، އަޅުގަނޑުމެން ނަރަކައިގެ ވޭންދެނިވި ޢަޛާބާ ކުރިމަތިލާން ޖެހިދާނެ. މާތް ﷲ އަޅުގަނޑުމެންނަކީ ޙަލާލު ގޮތުގަ ރިޒްޤު ހޯދާ ބައެއް ކަމުގަ ލައްވާށި. އަދި އަޅުގަނޑުމެންގެ މުދަލުގަ އެކަލާނގެ ބަރަކާތް ލައްވާށި. آمين. جزاكم الله خيرا. سبحانك اللهم وبحمدك، نشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك.